শিব ইন্দ্র তোর সঙ্গতে ঘেনি সর্বসুর সকল সম্পদ মিলিব ত্রিলোক নিশ্চিন্তে পালিব হেমন্ত চিত্তে কল্পু তুহি শুণ কহি যাহা মুহি বলি সঙ্গতে ঘোর রণে কাহি জিଣିবে দেবগণে যেমন্তে তোহর কুমরে সুখে বসিবে স্বর্গপুরে তুজে মোহর পাদ গতে সে বিলুপয় ব্রত মতে विष्णुर तेजे ब्रह्म ऋषि उदय रवि प्राय दिशि अमर गुरु लग्न बेले उच्चे अछंती ग्रह बळे अदिति विष्णु गर्भे धरी शशांक प्राय मनोहारी दिन कु दिन शुभ्र ज्योति जहि विजय विष्णु मूर्ति अदिति गर्भर संचार जानिले प्रभु वेदवर रजनी अर्थ काले आसी अदिति निद्रा स्थाने बसी गर्भकु चाहि प्रजापति आनंदे कले दिव्य स्तुति ब्रह्मा उवाच जय अनंत पुरुक्रम नमस्ते प्रभु त्रिविक्रम नमो ब्रह्मण्य भागवत नमस्ते त्रिगुण अजित नमस्ते विश्व गर्भरूपी नमस्ते त्रय वेद व्यापी हेमंते करी दिव्य स्तुति निज भुवने प्रजापति आनंद मने विजे कला सुन राजन विष्णु लीला वामन रूप धरी भावे विष्णु जे बळी की छळिबे कहिला दास जगन्नाथ भाषा प्रबंधे भागवत इति श्रीमद् भागवते महापुराणे पारमहंस्यां संहितायां अष्टम स्कंधे वामन प्रादुर्भावे नाम षोडशोऽध्यायः। शुक उवाच शुण भीमन्यु नंदन जेमंते जन्मिले वामन अदिति पयोव्रत फले विष्णु जन्मिले तार कोले ब्रह्मार स्तुति शुणी तोषे से हरि परम हरसे अमृत बेले सुशरीरे हेले वामन अवतारे गगने जेन्हे दिन कर वामन उदरु बाहार अदिति तहु भूमि गते वामन देखिले अग्रते नील निरद तनु वर्ण प्रकाश कमल लोचन
আজানু লম্বে ভুজ চারি শঙ্খাব্জ গদা চক্র ধরি পিত বসন কটি ভাগে তড়িত জেহ্নে নীল মেঘে সুগন্ধ পবনে আমোদ গগনে মঙ্গল শবদ ব্রাহ্মণ গণে বেদনাদে অনল পূজন্তি সমিধে ভাদ্রব মাস শুক্ল পক্ষে দ্বাদশী শ্রবণা যে রুক্ষে মুহূর্ত নাম অভিজিত গ্রহ নক্ষত্র সুপ্রশস্ত সর্ব নক্ষত্র তারা গণে প্রশস্ত মঙ্গল দক্ষিণে বিজয়া যুগর মধ্যাহ্নে শঙ্খ দুন্দুভি বাদ্যস্বনে মৃদঙ্গ পট্ট সমানে শুভন্তি ভেদীনাদস্বনে নাচন্তি অপসরা বৃন্দ গন্ধর্বে তাল যন্ত্র বাদ্য স্তুবন্তি সিদ্ধ বিদ্যা ধরে তুলে কিং পুরুষ কিন্নরে অদিতি পরে পুষ্প বৃষ্টি জেনে খণ্ডিব জন্ম রিষ্টি অদিতি নিজ পুত্র দেখি নির্মল কলা বেনি আখি কশ্যপ জয় জয় বাণী মঙ্গল বেদ বাক্য ভণি তক্ষণে প্রভু ভগবান রূপ প্রকাশিলে বামন বটু বামন রূপ দেখি মুনিয়ে আশ্রম উপেক্ষী সাবিত্রী মন্ত্র কর্ণে কহে জেনে সবিতা তেজ বহে গুরুপ ইতা দেলে কন্ধে কশ্যপ মেখলা আনন্দে অবনী কৃষ্ণাজিন দেলা শশাঙ্ক দণ্ড সমর্পিলা অদিতি দেলা কৌপিন আকাশ কলা ছত্রদান মুনিয়ে করে দেলে দর্ভ কমণ্ডলু যে বেদ গর্ভ শারদা দেলে অক্ষমালা যেমন্তে বুদ্ধি অনর্গলা কুবের রাজা শুদ্ধ চিত্তে ভিক্ষা পাত্রে ক দেলা হস্তে অম্বিকা ভিক্ষা দেলে আনি সঙ্গতে বিপ্রগণ ঘেনি মুনিয়ে ব্রহ্ম তেজ দেলে স্তুতি বচনে তো সকলে